بسم الله الرحمن الرحيم. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުން ﷲ އަށް ސަލާމާ މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާ. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން ކޮޅުމަޑު ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލް އިބްރާހިމް ނަސީމް، ދިޔަމިގިލި ސްކޫލްގެ ޙިކްމަތްތެރި ޕްރިންސިޕަލް ޔޫސުފް ޒަކަރިއްޔާ، ތާ މަޑިފުށި ސްކޫލްގެ ޕްރިންސިޕަލް މަރިޔަމް ޝުހައިލާ، ތާތޮޅު މަދަރުސާގެ ޕްރިންސިޕަލް ހުޝާ މޫސާ، ދިޔަމިގިލި ކައުންސިލްގެ ރައީސް އަޙްމަދު މޫސާ އަދި ނާއިބް ރައީސާ މެމްބަރުން، މުއައްސަސާތަކުގެ ވެރިންނާ ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ސްކޫލްގެ ލޮބުވެތި މުވައްޒަފުން، ހަންހާރަވެތި ބެލެނިވެރިން، ލޭފަވެތި އެކުވެރި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މީ ދިޔަމިގިލި ސްކޫލްގެ 2021-22 އަދި 2022-23 ވަނަ އަހަރުގެ ދަރިވަރުން ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ ފާޅުކުރައްވަވާ، ވަނަވަނަ ހާސިލްކުރި ދަރިވަރުންގެ އަގުވަޒަން ކުރެވޭ އެންމެ ހާއްސަ ހަފްލާ. އެގޮތުން އަޅުގަނޑުމެން މިރޭ މި ހާއްސަކުރަނީ އެންމެ އަހަރެއްގެ ދެ އަހަރެއްގެ ކާމިޔާބީއަކަށް ނޫން. މީ އަޅުގަނޑުމެންގެ މަދަރުސީ ހަޔާތް ފެށި ގްރޭޑް އެކަކާ 10ކާ ދެމެދު ހޭދަވި ދިގު މުއްދަތުގެ ތެރޭގަ ކުރެވުނު އެތައް ބުރަ މަސައްކަތެއްގެ ފޮނި ނަތީޖާ. މިރޭ މި މަގާމް އަޅުގަނޑަށް ލިބުމަކީ އަޅުގަނޑު އެންމެ ޅައިރުއްސުރެ ވެސް ދެކެމުން އައި ހުވަފެނެއް. އެހެންކަމުން އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ބޭނުންވަނީ އަޅުގަނޑު މި ކާމިޔާބީ މިންވަރު ކޮށްދެއްވި ރަޙްމާން ވަންތަ ރަސްކަލާނގެއަށް ޝުކުރު ދަންނަވަން. އަލްޙަމްދުލިއްލާހް. އާދެ، ޝައްކެއް ވެސް ނެތް. މިފަދަ ވަނައެއް ހާސިލް ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. މި ސްކޫލްގެ މޮޓޯގައިވާ ފަދައިން، "Facing with courage is the key for success." އެގޮތުން ހިތްވަރާ، ހިންމަތާ، މިންނަތާއެކު ކަންކަމާ ކުރިމަތިލުމަކީ ކާމިޔާބީގެ ތަޅުދަނޑިކަން އަޅުގަނޑަށް މިއަދު ވަރަށް ސާފުކޮށް ވަޒަން ކުރެވިއްޖެ. ދީނުގެ ވާޖިބުތަކަށް ފަރުވާތެރިވުމާ، މައިންބަފައިންނަށް ކިޔަމަންތެރިވުމާ، އެދުރުންނަށް އިޙްތިރާމް ކުރުމަކީ ކިޔެވުމުގެ އިތުރުން ދިރިއުޅުމުގެ ކާމިޔާބީއަށް ވެސް ކިހާ މުހިންމު ކަމެއްކަން މިރޭ އަޅުގަނޑަށް އިޙްސާސް ކުރެވިއްޖެ. ލޭފަވެތި މި ސްކޫލްގެ އެންމެހާ މުވައްޒަފުން، ތިޔަ ބޭފުޅުން އަޅުގަނޑުމެންގެ ތަޢުލީމީ ދަތުރު ކާމިޔާބުކަމާއެކު ނިންމާލުމަށްޓަކާ އުފުއްލެވި ބޮޑު އަދި އެހާމެ ބުރަ ޒިންމާއަށް އައްސަރި ބަހާ ސާބަސް ދަންނަވަން. މި ސްކޫލްގެ ހިޔަލުން އުފާވެރިކަމާ، ހިތްހަމަޖެހުމާ، ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ހޯއްދަވާ ދެއްވުމުގަ ސްކޫލްގެ ޕްރިންސިޕަލާ، ލީޑިން ޓީޗަރުންނާ ޓީޗަރުން، އިދާރީ މުވައްޒަފުން އަދި މަސައްކަތު މީހުން އަޅުގަނޑުމެންގެ ހައްގުގަ ރެޔާ ދުވާލު ތިކުރެއްވި މަސައްކަތަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަހުރަވެތި އެދުރުން، އަޅުގަނޑުގެ ދާދި ޅައުމުރުން ފެށިގެން ގްރޭޑް 10ކާ ހަމަޔަށް އަންނަންދެން އުނގަންނަވާދެއްވި އެންމެހާ މުދައްރިސުން. އަޅުގަނޑުގެ ތަޢުލީމީ ނާރެހަށް މިސްރާބު ސީދާކޮށްދެއްވި ސަމްގާއަކީ ތިޔަ ލޮބުވެތި މުދައްރިސުން. ތަޢުލީމީ ބިންގާ އެޅި ކުރިމަގުގެ ފަހި ދުވަސްތަކެއްގެ ބޮޑު މަންޒަރު އަޅުގަނޑުމެންގެ ސިކުނޑިތަކުގަ ތަޞައްވަރުކޮށްދެއްވި ތިޔަ ހަންހާރަވެތި މުދައްރިސުން. އަޅުގަނޑު މިއަދުވެސް ހަނދާންވަނީ ގްރޭޑް 9، 10ގެ މުދައްރިސުން ގަޑިތައް ނަގަން ލިބޭ މިންވަރު މަދުވާތީ ކުރި ޝަކުވާތައް. އަދި އަޅުގަނޑުމެންގެ އެކައުންޓް ޓީޗަރު އަޅުގަނޑުމެން ދަންވަރު ގަޑީގަ ކިޔަވާ އޮޅުމެއް އެރިޔަސް މިސްއަށް ގުޅާލަމުން މި ހަނދާން. ބިޒްނަސް ޓީޗަރު ފިލާވަޅު ނޭނގޭ ނަމަ، އެކްސްޓްރާ ކްލާހުގެ އިތުރުން ގެއަށް އައިސްގެން ނުވަތަ ގުޅާގެން ފިލާވަޅު ކިޔާދޭން ބުނި ހަނދާން. ދިވެހި ޓީޗަރާ ކުރެވުނު މަޖާ އަދި ބިނާ ކުރަނިވި ބަހުސްތަކުގެ ހަނދާން. އިސްލާމް ޓީޗަރުން ކައިރިން ޓެސްޓަށް މާކުހެއް އިތުރު ކުރެވޭތޯ ކުރެވުނު އާދޭސްތަކުގެ ހަނދާން. ފިޒިކްސް ޓީޗަރު ކްލާހުގަ ފިލާވަޅު ކިޔާދިނުމަށް ދައްކާ މަޖާ މިސާލުތަކުގެ ހަނދާން. ކެމިސްޓްރީ ޓީޗަރު ދެއްވާ ނޯޓްސްތައް ގިނަވެގެން އުޅުނު ހަނދާން. އިނގިރޭސި ޓީޗަރު ދައްކާ ވީޑިއޯތަކުގެ ހަނދާން. އަދި ޤުރުއާން ޓީޗަރު ކައިރީގަ ކްލާހުން ބޭރަށް ގޮސް ކިޔަވަދިނުމުން އެދި ކުރެވުނު އާދޭސްތަކުގެ ހަނދާން. އާދެ، މި އަގުނުކުރެވޭ ފަދަ ލޯތްބާ ކުލުނުން ފުރިގެންވާ މަންޒަރުތަކާ ހަނދާންތައް އަޅުގަނޑު ހިތުން ދުވަހަކުވެސް ފިލާގެންދާނީ ކިހިނަކުންތޯ؟ މުދައްރިސުންގެ މިދެންނެވުނު ހިންމަތާ މިންނަތުގެ ނަތީޖާއަކަށް ވެގެންދިޔައީ މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތުން މައިގަނޑު ގޮތެއްގަ މި ސްކޫލުން ނިންމާލާ ހުރިހާ ދަރިވަރުންގެ ނަތީޖާތައް މީގެ ކުރިން ދުވަހަކުވެސް ނުދެކޭ ފަދަ އާ އުސްމިންތަކަށް ވާސިލްވެ، އެގޮތުގަ ހިފެހެއްޓިފައިވާ ތަރިތަކުން ދިޔަމިގިއްޔާ ދިޔަމިގިލީ ސްކޫލްގެ ފަޒާ ވިދާ ބަބުޅަން ފެށުން. މިއަދު އަޅުގަނޑުގެ މި ހިތް ފުރިފައިވަނީ ތިޔަ ލޮބުވެތި މުދައްރިސުންނަށް ލޯތްބާ ކުލުނާ ޝުކުރުވެރި އަދި ފަޚުރުވެރިކަމުގެ ފުރިހަމަ އުފަލުން. ޝުކުރިއްޔާ އެންމެހާ މުދައްރިސުން. I believe it's not fair for me to end my speech without addressing you, my dear teachers. So I would like to say a few words in English. I want to express my sincere gratitude to our esteemed teachers for their unwavering dedication and support. Your guidance and expertise have been invaluable in shaping our academic journey. Thank you for all that you do and continue doing. އާދެ، މި ސްކޫލްގެ ހިޔަލުން ތަޢުލީމީ ހަޔާތް ހޭދަކުރި އުފާވެރި ދުވަސްތަކުގަ އަޅުގަނޑުގެ އެކުވެރި މިތުރުން އެބެހެއްޓެވި ގާތްކަމާ، ވެދެއްވި އެހީތެރިކަމާ، އެކުވެރިކަމާ އުފަލާއެކު ހޭދަކުރި ދުވަސްތަކުގެ ހަނދާންތައް އާވުމުން އުފަލުގެ އެތަކެއް ޝުޢޫރުތަކެއް އަޅުގަނޑުގެ ހިތުގަ އުތުރިއަރާ. ސްކޫލް ތެރޭގައި ކުރެވުނު މަޖާ ކަންކަމާ ޖެހުނު ދުޅަހެޔޮ ސަކަރާތަކީ އަޅުގަނޑުގެ ހިތުގަ އަބަދުވެސް ދެމިހުންނާނެ ފޮނި އުފާވެރި ހަނދާންތަކެއް. ތިކުދިންގެ ފަރާތުން ލިބުނު ގާތްކަމާ، ތިކުދިން ވެސް އަޅުގަނޑަށް ދިން ހެޔޮ ލަފާތައް އަޅުގަނޑު ނުހަނު ޝައުގުވެރިކަމާއެކު އަޑުއަހާ އޭގެ އަގު ވަޒަން ކުރަން. ތިކުދިންގެ ކުރިމަގުގަ މާތް ﷲ ބަރަކާތްލައްވާ ފޮނި ކާމިޔާބީތައް މިންވަރު ކުރައްވާށި. އާމީން. ލޯބިވާ އަޅުގަނޑުގެ އާއިލާގެ މެމްބަރުން، އަޅުގަނޑުގެ ކިޔެވުމުގެ އެންމެހާ މަރުހަލާއެއްގަ ވެދެއްވާފައިވާ އަގު ނުކުރެވޭ އެހީތެރިކަން ފާހަގަކޮށް، ތިފަރާތްތަކަށް ހިތުގެ ފުންމިނުން އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަ ގޮތެއްގަ މާމަމެންނާ ކާފަމެންގެ ފަރާތުން ލިބިފައިވަނީ އާދަޔާ ޚިލާފު އަޅާލުމާ އޯގާތެރިކަމެއް. އެހެންކަމުން ލޯބިވާ މާމަމެންނާ ކާފަމެންނަށް ހިތުގެ އޯގާތެރިކަމުގެ ޖިޒީތައް ބަރުތީލަކުރަން. އާދެ، ޝައްކެއް ވެސް ނެތް. ކޮންމެ ކުއްޖަކަށް ވެސް އެކުއްޖެއްގެ ތަޢުލީމާ ތަރުބިއްޔަތަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ދޭ އެންމެ ޚާއްޞަ ފަރާތަކީ އެކުއްޖެއްގެ އާއިލާ. ޚާއްޞަ ގޮތެއްގަ އެކުއްޖެއްގެ ލޮބުވެތި މައިންބަފައިން. އެގޮތުން އަޅުގަނޑަށް މި ކާމިޔާބީ ލިބުމުގަ އަޅުގަނޑުގެ ލޮބުވެތި މަންމަޔާ ބައްޕަ އެކުރެއްވި މަސައްކަތަކީ ދުވަހަކުވެސް އަގު ނުކުރެވޭފަދަ މަތިވެރި އަދި އެހާމެ ބުރަ ހިދުމަތްތަކެއް. އެ ދެމީހުން އަޅުގަނޑުގެ ކިޔެވުމަށްޓަކާ ވެދެއްވި ގުރުބާނީއަކީ ދުވަހަކުވެސް އަޅުގަނޑު ހަނދާން ނައްތާލާނެ ގުރުބާނީއެއް ނޫން. ލޯބިވާ މަންމާ، ލޯބިވާ ބައްޕާ، އަޅުގަނޑުގެ މި ފޮނި ކާމިޔާބީގެ އަސްލަކީ ތީ. އަޅުގަނޑަށް މި ލިބުނު ފޮނި ރާހަތުގެ ހަގީގީ ހައްގުދާރުންނަކީ ވެސް ހަމަ ތީ. މަންމަޔާ ބައްޕަގެ ހެޔޮ ދުޢާތަކާ އިޚްލާޞްތެރި ހެޔޮ އެދުންތައް ނުލިބުންނަމަ، އަޅުގަނޑަށް މިފަދަ ކާމިޔާބީއަކަށް ވާސިލެއް ނުވެވުނީސް. އަޅުގަނޑުގެ ތަޢުލީމީ ކޮންމެ ހަރުފަތަކަށް މިއަދުވެސް މަންމަޔާ ބައްޕަ ތި ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް އަޅުގަނޑު ސެލިއުޓް ކުރަން. ޝުކުރިއްޔާ މަންމާ، ޝުކުރިއްޔާ ބައްޕާ. އާދެ، ނިންމާލުމުގެ ކުރިން މި ސްކޫލްގެ ލޮބުވެތި ޕްރިންސިޕަލް އަބަދުވެސް އަޅުގަނޑާ ބެހެއްޓެވި ގާތްކަމާ ވެދެއްވި އެހީތަކާ އަދިވެސް ވެދެއްވަމުން ގެންދަވާ އެންމެހާ އެހީތަކަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިޔަމިގިލީ ސްކޫލަށް އަދަށްވުރެ ފެހި މާދަމައެއް މިންވަރު ކުރެއްވުން. މި ސްކޫލަކީ އަބަދުވެސް މުޖްތަމަޢު ފަޚުރުވެރިވާ، އަދި ސްކޫލްގެ ތަޞައްވުރުގައިވާ ފަދައިން ޢިލްމާ ޙިލްމުން އަބަދުމެ ހެދިފޯދޭ ފަދަ އަދަބުވެރި ދަރިންތަކެއް ތަރުބިއްޔަތު ކުރާ ސްކޫލެއްގެ ގޮތުގައި ދެމިއޮތުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.